삼척에 소금 사러 가셨는데 열렬 추종자가 지금 한 명 생겼어요. 축하드려요. 아니 그리고 도빈 오빠, 성국이 오빠가 오빠 열렬한 팬이래. 아 그럼 나는 좀 진짜 나는 형님을 진작에 한번 뵙고 싶었는데 나 그래 진짜 올해 한 해 가면서 난 진짜 나는 좀 형님 이제 그 전에 이제 잠깐 얼굴은 뵙기는 뵙고 공연하면서 이렇게, 이렇게 같은 무대에서 이렇게 그렇죠, 서로 예. 인사만 했잖아요 옛날에는. 근데 나는 이제 형님하고 한 방에서 이렇게 같이 나 형님 자는 모습을 한 30분 정도 쳐다봤던 것 같아요. 아 진짜요? 아니야 그건 아닌데 내가 그 방송에서만 그 보던 형님의 그 포고는 그 아름다운 사운드 우리 굳이 표현을 하자면 우리가 그 소리라는 것보다 사운드라고 형님. 나 지금 잠깐 상상했어. 이렇게 자는데 앞에서 이렇게 쳐다보고. 아니 그게 내가 들으려고 듣는 게 아니라 내가 이제 형님하고 이제 같이 방을 쓰는데 형님이 이제 그 TV에서 그 듣던 사운드를 내가 실제로 옆에서 체험을 하다 보니까 형님 아니, 야 여태까지 대한민국에서 이런 사운드는 감히 이렇게 어디 가서 함부로 들을 수 없는 그런 사운드가 아닌가. 그래서 내가 신기해가지고 아니 어떻게 저렇게 볼 수가 있을까. 그래서 나 형님 얼굴을 잠시나마 이렇게 감상을 좀 하고 있었지. 오늘은 그러니까. 그러면 이제 그 도균 투어. 도빈 투어. 오빠의 천일염 투어. 천일염 투어 우리 대한민국 소금계의 그 홍보대사 홍보대사를 님으로 해서 소금 김도균 박사님을 그렇죠. 그러니까 우리 이제 소금을 발견하는 거예요. 과연 이때까지 문화에서 소금이 어떤 역할을 했던 건가. 빛과 소금이라는 대표적인 빛가소. 아 맞다 빛가소 맞다 대표적인 맞다. 하는 거 있잖아요. 아니 또 그러고 그 솔트앤페퍼라는 가수 있잖아요. 그렇죠. 아우. 그런 가수가 있어 이름이? 이 형님은 뭐 명언을 말씀하시니까. 근데 형님 저는 오히려 오늘 이 소금에 관한 그런 뭐 노래 가사라든가 그 제목이라든가 또 가수 이름이라든가. 그렇죠, 사실. 예 형님 저는 오늘 새롭게 오늘 알았습니다. 진짜. 아 저것도 소금 장수란 노래가 있잖아요. 아 소금장수. 소금 장수.